హరే రామ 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 హరే హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ. అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము కులాయి మంగళూరు కర్ణాటక నుండి స్వాగతం తెలియచేస్తున్నాము. మనము శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయంను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారి యొక్క భావము భాష్యంతో అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నారు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టకి. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయంలోని 26వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. వక్షోదివాసమృషభస్య మహావిభూతేః. వక్షోదివాసం వృషభస్య మహావిభూతేః. వక్షోదివాసమృషభస్య మహావిభూతేః. వక్షోదివాసం వృషభస్య మహావిభూతేః. వక్షోదివాసమృషభస్య మహావిభూతేః. వక్షోదివాసం వృషభస్య మహావిభూతేః. పుంసాం మనోనయన నిర్వృతిమాదధానం. పుంసాం మనోనయన నిర్వృతిమాదధానం. పుంసాం మనోనయన నిర్వృతిమాదధానం. పుంసాం మనోనయ నిర్వృతిమాదధానం. పుంసాం మనోనయన నిర్వృతిమాదధానం. పుంసాం మనోనయ నిర్వృతిమాదధానం. కంఠం చ కౌస్తుభమణేరధిభూషణార్థం. కంఠం చ కౌస్తుభమణిరధిభూషణార్థం. కంఠం చ కౌస్తుభమణేరధిభూషణార్థం.
गन्तं च कौस्तुभमणिरधिभूषणार्थम् कण्ठं च कौस्तुभमणिरधिभूषणार्थम् कण्ठं च कौस्तुभमणिरधिभूषणार्थम् कुर्यान्मनस किल लोकनमस्कृतम् कुर्यान्मनश्चकिललोकनमस्कृतस्य कुर्यान्मनस्य लोक नमस्कृतम् कुर्यान्मनोगकनस्कृतस्य कुर्यान्मनस्य किल लोकनमस्कृतस्य कुर्यान्मनसकिलोकनस्कृतस्य कुर्यान्मनस्य किल लोकनमस्कृतस्य कुर्यान्मनस्य किलोकनमस्कृतस्य हरे कृष्ण वक्षोदिवासमृषभस्य महाविभूतेः पुंसां मनोनयन निर्वृतिमाददानम् वक्षोदिवसमृषभस्य महाविभूतेः पुंसां मनोनयन निर्वृतिमाददानम् वक्षोदिवासमृषभस्य महाविभूतेः पुंसां मनोनयन निर्वृतिमाददानम् वक्षोदिवसमृषभस्य महाविभूतेः पुंसां मनोनयन निर्वृतिमाददानम् कण्ठं च कौस्तुभमणिरधिभूषणार्थम् कुर्यान्मनस्य किल लोकनमस्कृतस्य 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 हरे कृष्ण మొత్తం శ్లోకం वक्षोदिवासमृषभस्य महाविभूतेः पुंसां मनोनयन निर्वृतिमाददानम् कण्ठं च कौस्तुभमणिरधिभूषणार्थम् कुर्यान्मनस्य किल लोक नमस्कृतस्य वक्षोदिवासमृषभस्य महाविभूतेः पुंसां मनोनयन निवृत्तिमाददानम् कण्ठं च कौस्तुभमणिरधिभूषणार्थम् कुर्यान्मनस्य किल लोकनमस्कृतस्य हरे कृष्ण प्रभु राम हरे कृष्ण रामनारायण प्रभु जी बापरेड्डी प्रभु जी हरे कृष्ण प्रभु जी हरे वक्षादिवासमृषभस्य महाविभूतेः पुंसां मनोनयन निवृत्तिमाददानम् कण्ठं च कौस्तुभमणिरधिभूषणार्थम् कुर्यान्मनस्य किल लोकनमस्कृतस्य हरे कृष्ण प्रभु जी कृष्ण वक्षोदिवासमृषभस्य महाविभूतेः पुंसां मनोनयन निर्वृत्तिमाददानम्
కంఠం చ కౌస్తుభమణేరధిభూషణార్థం కుర్యాన్ మనస్య కిల లోక నమస్య. హరే కృష్ణ ప్రభుజీ. ప్రణామం. హరే కృష్ణ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, ఎం రాజేశ్వరి మాతాజీ. బాల సరస్వతి మాతాజీ, హరే కృష్ణ. రాజేశ్వరి మాతాజీ. ముట్లో చేసుకుంటున్నాం మాత. హరే కృష్ణ ప్రభుజీ. వృషే దేవాసం వృషభస్య మహావిభూతేః పుంసం మనోనయన నిరుతం మాదధానం కంఠం చ కౌస్తభమణిరధిభూషణార్థం కుర్యాన్నస్యాఖిలో లోక నమస్కృత్య. ధన్యవాదములు మాత. హరే కృష్ణ. వక్షోధివాసమృషభస్య మహావిభూతేః పుంసాం మనోనయన నిర్వృతిమాదధానం కంఠం చ కౌస్తుభమణేరధిభూషణార్థం కుర్యాన్ మనస్యఖిల లోక నమస్కృతస్య. హరే కృష్ణ. హరే కృష్ణ. బృందా మాతాజీ. హరే కృష్ణ. బృందా మాతాజీ, హరే కృష్ణ. ఎం కళ్యాణి మాతాజీ చెప్తారా మాతాజీ? హరే కృష్ణ. ఓకే ప్రభుజీ. వక్షోదివాసం వృషభస్య మహావిభూతేః పుంసాం మనోనయన నివృతిమాదధానం కంఠం చ కౌస్తుభమణేరధిభూషణార్థం కుర్యాన్ మనస్యఖిల లోక నమస్కృతస్య. హరే కృష్ణ. చంద్రావతి మాతాజీ. చంద్రావతి మాతాజీ, హరే కృష్ణ. ఓకే. నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామ్. ప్రణామం. వక్షోదివాసం వృషభస్య మహావిభూతేః పుంసాం మనోనయన నివృతిమాదధానం కంఠం చ కౌస్తుభమణేరధిభూషణార్థం కుర్యాన్ మనస్యఖిల లోక నమస్కృతస్య. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. చదవండి. వక్షోధివాసం వృషభస్య మహావిభూతేః పుంసాం మనోనయన నివృతిమాదధానం కంఠం చ కౌస్తుభమణేరధిభూషణార్థం కుర్యాన్ మనస్యఖిల లోక నమస్కృతస్య. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శ్రీదీప మాతాజీ చదువుతారా? ఓకే. ప్రేమలత మాతాజీ. హరే కృష్ణ. ప్రేమలత మాతాజీ హరే కృష్ణ ప్రభుజీ. చదువుతారా? ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ. వెంకట నరసారెడ్డి ప్రభుజీ, సుముఖి సాధ్వీదేవి దాసి మాతాజీ. వెంకట నరసారెడ్డి ప్రభుజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. వక్షోదివాసం వృషభస్య మహావిభూతే పుంసాం మనోనయన నిర్వృతి మాదదానం కంఠం చ కౌస్తుభమణేరధి భూషణార్థం కుర్యాన్మనస్య అఖిల లోక నమస్కృత్యస్య. హరే కృష్ణ ప్రభుజీ. ఓకే. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ప్రణామాలు. ప్రణామాలు ప్రభుజీ. వక్షోదివాసం వృషభస్య మహావిభూతే పుంసాం మనోనయన నివృతిమాదధానం కంఠం చ కౌస్తుభమణేరధిభూషణార్థం కుర్యాన్ మనస్యఖిలో లోక నమస్కృతస్య. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. వక్షః వక్షః వక్షస్థలము, వక్షస్థలము, అధివాసం అధివాసం, ఆవాసస్థానము, ఆవాసస్థానము, వృషభస్య వృషభస్య దేవదేవుని
దేవదేవుని మహావిభూతేః మహావిభూతే లక్ష్మీదేవి మహాలక్ష్మి యొక్క మహాలక్ష్మి యొక్క పుంసాం పుంసాం మానవుల మానవుల మనః మనసునకు మనస్సునకు నయనములకు నిర్వృతిం దివ్యానందము ఆదదానం వసగునది కంఠము కూడా కౌస్తుభమణి యొక్క అధిభూషణ అర్థం సౌందర్యమును వృద్ధి చేయునది కుర్యాత్ అతడు ధ్యానింపవలెను మనస్సునందు అఖిల లోక సమస్త విశ్వముచే నమస్కృతస్య ఆరాధనీయుడు భావము పిదప యోగి మహాలక్ష్మికి ఆవాస స్థానమగు భగవానుని వక్షస్థలమును ధ్యానింపవలెను. దేవదేవుని వక్షస్థలము మనస్సునకు దివ్యానందకరము, నేత్రములకు పూర్ణ సంతుష్టి అయ్యున్నది. పిమ్మట యోగి అఖిలలోక వంద్యుడగు దేవదేవుని కంఠభాగమును తన మనసునందు ముద్రించుకొనవలెను. అతని వక్షస్థలముపై వ్రేలాడు కౌస్తుభమణి సౌందర్యమును అది వృద్ధి చేయుచుండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. పిదప యోగి మహాలక్ష్మికి ఆవాస స్థానమగు భగవానుని వక్షస్థలమును ధ్యానింపవలెను. దేవదేవుని వక్షస్థలము మనసునకు దివ్యానందకారకము, నేత్రములకు పూర్ణ సంతుష్టి అయ్యున్నది. పిమ్మట యోగి అఖిల లోక వంద్యుడగు దేవదేవుని కంఠభాగమును తన మనసునందు ముద్రించుకొనవలెను. అతని వక్షస్థలముపై వ్రేలాడు కౌస్తుభమణి సౌందర్యమును అది వృద్ధి చేయుచుండును. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భగవానుని వివిధ శక్తులు సృష్టి స్థితి లయార్థమై పనిచేయుచున్నవని ఉపనిషత్తుల యందు తెలుపబడినది. ఆ అచింత్య శక్తులన్నీయును అతని వక్షస్థలమున నిక్షిప్తమై ఉన్నవి. జనులు సాధారణముగా పలుకునట్లు భగవానుడు సర్వశక్తి సంపన్నుడు. ఆ శక్తియే మహాలక్ష్మిగా అంటే సర్వశక్తుల యొక్క నిధిగా ప్రదర్శితమగును. భగవానుని దివ్య వక్షస్థలమున ఆమె విలసితమయ్యుండును. భగవానుని దివ్య రూపపు ఆ స్థానమును చక్కగా ధ్యానము చేయగలిగిన యోగి పెక్కు శక్తులను అంటే అష్ట సిద్ధులను సాధించగలడు. భగవానుని కంఠభాగపు సౌందర్యము కౌస్తుభమణి సౌందర్యమును ఇనుమడింప చేయునని, అంటే అది కంఠభాగ సౌందర్యమును పెంచుటకు బదులుగా ఇచ్చట తెలుపబడినది.
దేవదేవుని కంఠమున విలసితమైయున్న కారణమున ఆ మణియే పరమ సుందరముగా తయారగును. కనుకనే భగవానుని కంఠభాగమును యోగి ధ్యానింపవలెనని ఉపదేశింపబడినది. భగవానుని దివ్య రూపమును మనసునందు ధ్యానించవచ్చును, లేదా శ్రీ విగ్రహ రూపమున మందిరమునందు నెలకొల్పి ఎల్లరును ధారణ చేయు రీతిలో చక్కగా అలంకరించవచ్చును. అనగా భగవద్రూపమును ధ్యానింపగలిగినంతగా పురోగమించని వారి కొరకే దేవాలయ అర్చనము ఉద్దేశించబడినది. నియమము తప్పక నిత్యము దేవాలయమును దర్శించుట మరియు ప్రత్యక్షంగా భగవానుని దివ్య రూపమును వీక్షించుట నడుమ భేదము లేదు. అవి రెండును సమాన విలువను కలిగియున్నవి. యోగికి గల లాభకర స్థితి ఏమనగా, ఎచ్చోటనైనను ఏకాంత స్థానమున కూర్చుండి అతడు భగవద్రూపంపై ధ్యానమును కావింపగలడు. కానీ భక్తి యందు పురోగమించని వాడు మాత్రము దేవాలయమునకు వెళ్ళవలసినదే. దేవాలయమునకు వెళ్ళనంత వరకు అతడు భగవద్రూపమును చూడజాలడు. శ్రవణము ద్వారానైనను, దర్శనము ద్వారానైనను, లేదా ధ్యానము ద్వారానైనను వాంఛిత లక్ష్యము మాత్రము శ్రీకృష్ణ భగవానుని దివ్య రూపమే. దాని యందు శూన్యత్వము లేదా నిరాకారవత్వము అనేది ప్రశ్నయే లేదు. మందిరమును దర్శించు వాడైనను, ధ్యానపరుడగు యోగి అయినను, లేదా శ్రీమద్భాగవతము, భగవద్గీత వంటి శాస్త్రముల నుండి భగవద్రూపమును గూర్చి శ్రవణము చేయువాడైనను సరియే, ఎల్లరకు భగవానుడు దివ్యానందమును వసుగును. భక్తికి సంబంధించిన 9 విధానములలో హరే కృష్ణ స్మరణము ఒకటి. యోగులు ఆ స్మరణ విధానము నుండి లాభమును పొందగా భక్తి యోగులు శ్రవణ కీర్తనములు ప్రత్యేక లాభమును బడియుదురు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనకి ఈ శ్లోకానికి వారు ఇచ్చినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీకృష్ణ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 28వ అధ్యాయము అంటే 3వ స్కందం అయినటువంటి యథాస్థితిలోని 28వ అధ్యాయము ఆ భక్తి యోగానుష్ఠానమును గూర్చి కపిల భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో ఆయన ఏ విధంగా భగవానుణ్ణి ధ్యానం చెయ్యవలను అంటూ పాదాల నుండి స్టార్ట్ చేసి అని చెప్తున్నారు ఇక్కడ. ఆ భగవానుని పాదార విందములు వజ్రము, అంకుశము, ధ్వజము, పద్మము మొదలగు దివ్య సిహనములతో అలరారుచుంటూ ఉంటాయి. ఎర్రని పొడవైన ఆ స్వామి పాద నక మండలములు వెన్నెల కాంతులను విరజిమ్ముచుండును. అట్టి మహిమాన్విత పాదములను ధ్యానించెడి భక్తుల హృదయమందలి అజ్ఞాన అంధకారము పటాపంచలైపోతుంది అంటూ చెప్పినారు. ఎందుకంటే కొండలుగా పేరుకొని పోయినటువంటి ఆ పాపము అతడు చేసుకున్నటువంటి ఆ పూర్వ జన్మలలో చేసుకున్నటువంటి ఆ అజ్ఞానము ద్వారా అతడు పోగు చేసుకున్నటువంటి ఆ పాపపు కొండలన్నీ కూడా వజ్రాయుధం చేత ఆ భగవంతుని పాద పద్మాలు వజ్రాయుధాల వలె పనిచేసి అవన్నిటినీ కూడా పటాపంచలు చేస్తుంది అనేటువంటి చెప్తున్నారు. అలాగే ఇంకా ఆయన చెప్పారు ఇక్కడ మనకి, ఆ బ్రహ్మదేవుడు కడిగిన విష్ణు పాదముల నుండి ప్రవహించిన పవిత్ర గంగాజలమును స్వయంగా శ్రీహరి పాదములను ఆ పరమ అంటే మంగళకరుడైనటువంటి ఆ ఈశ్వరుడు తన శిరమున దాల్చి మరింత మంగళ స్వరూపుడు అయ్యారు. ధ్యానించు వారి మనసుల ఎందలి పాపములనేది పర్వతమును ఛేదించుటలో అవి ఆ వజ్రాయుధములు వంటివి అంటూ, అనగా ఆ పుణ్య పాదములను స్మరించిన వారి యొక్క పాప రాశి వెంటనే రూపుమాసిపోతుంది. అట్టి సర్వేశ్వరుణ్ణి సర్వ ఈశ్వరుడు అయినటువంటి ఆ దేవాది దేవుడిని చరణ కమలములను చిరకాలము ధ్యానింపవలను అంటూ చెప్పారు. అలాగే జన్మరహితుడు భయమును పోగొట్టువాడు అయిన శ్రీహరి యొక్క మోకాళ్లను హృదయమందు ధ్యానించవలను అంటూ నెక్స్ట్ పాదాల తర్వాత ఇక మోకాళ్ళ దాకా వచ్చినటువంటి పరిస్థితి. ధ్యానింపవలను. విశ్వ విధాతయగు బ్రహ్మదేవునికి తల్లి సకల దేవతలతో పూజింపబడినది పద్మం వంటి కన్నులు కలిగినటువంటి లక్ష్మీదేవి ఆ శ్రీహరి యొక్క కాళ్లను తన యొడిలో ఉంచుకొని చిగురు టాకుల వలె కోమలమైన కాంతు లీలుచున్న తన చేతులతో లాలించుచుండును అంటూ మరి ఆ విధంగా స్వామి మోకాళ్లను తన యొక్క హృదయంలో ధ్యానించాలి అంటూ చెప్పినటువంటి విషయాన్ని చూసాం. ఆ తర్వాత కపిల భగవానుడు శ్రీహరి యొక్క ఉరువులు అంటే తొడలు అవిష పూల వలె నీలి వర్ణ శోభితములై బలిష్టమై విలసిల్లుచుండును అంటూ చెప్పినటువంటివి. అవి గరత్మంతుని భుజములపై విరాజిల్లుచుండును. ఆ స్వామి నితంబములను ధ్యానింపవలను అంటూ, అంటే ఆ స్వామి యొక్క పిరుదులను ధ్యానించవలసినటువంటి ఆ స్వామి యొక్క పట్టు పీతాంబరము మణికట్టు వరకు ఆ శీలమండలం వరకు వ్రేలాడుచు మొలయందు గల స్వర్ణమయ ఆ కటిసూత్రం మును తాడు ఏదైతే ఉందో ఆ నూలుత్రాలు అంటే కటిసూత్రం స్వర్ణమయమైనటువంటి ఆ కటిసూత్రంతో చెలిమి చేయుచు నితంబమును అంటిపెట్టుకుని ఉన్నది. కనుక భక్తుడు భగవంతుని యొక్క ఆ ఉరుద్వయమును నితంబములను అనగా తొడలను తన హృదయమందు ధ్యానించవలను అంటూ చెప్పినటువంటి, అలాగే ఇంకా చెప్పినటువంటి భగవంతుని యొక్క ఉదరము సకల భువనములకును ఆశ్రయ స్థానము అయినట్టిది. అట్టి ఉదరమును విలసిల్లుచున్న నాభి సరోవరము నుండి ప్రాదుర్భవించిన పద్మము సమస్త లోకములను సృష్టించుచున్న బ్రహ్మదేవుడికి ఆధారమైనటువంటి ప్రదేశము అని చెప్పారు.
మరి అట్టి నాభి సరోవరమును ధ్యానించాలి అంటూ చెప్పినటువంటి విషయాన్ని చూసాం. మనకి నిన్నటి శ్లోకంలో మనకి ఇవ్వబడినటువంటి అంశం, భగవంతుడు యొక్క ఉదరము ఆ సకల భువనములకు ఆశ్రయ స్థానమైనటువంటిది అని చెప్పినటువంటిది నిన్నటి శ్లోకంలో. సకల లోకాలకు ఆశ్రయ స్థానమైనటువంటి ఆ భగవంతుని యొక్క ఉదరం నుండి ఆ విలచిల్లుచున్నటువంటి ఆ పద్మం, అక్కడ ఆ కాడ, పద్మ కాడ ఏదైతే ఉందో ఆ పద్మం యొక్క కాడ ఈ లోకాలన్నిటికీ కూడా ఆశ్రయమైనటువంటిది, అన్నిటికీ శక్తి ఆధారంగా ఉన్నటువంటి ఆ భగవంతుడు. అట్టి ఉదరమునందు విలసిల్లుచున్న నాభి సరోవరము నుండి ప్రాదుర్భవించిన పద్మము సమస్త లోకములను సృష్టించుచున్నది. మరి అక్కడ అది బ్రహ్మదేవుని యొక్క నివాస స్థానము అంటూ చెప్పారు. అటువంటి నాభి సరోవరమును, అంటే ఆ చంద్రుని వలె కనిపిస్తూ ఉండేటువంటి ఆ నాభిని ధ్యానించాలి అని చెప్పారు. ఆ సర్వేశ్వరుని వక్షస్థలమునందు విలసిల్లుచున్నటువంటి ఆ మరకత మణి సదృశములైన స్తన వైభవములను ధ్యానించాలి. ఆ నాభి తర్వాత ఆ భగవంతుని యొక్క స్తనాల యొక్క స్థానాన్ని గురించి చెప్పారు నెక్స్ట్ మనకి అక్కడ నిన్నటి శ్లోకంలో. ఆ సర్వేశ్వరుడు యొక్క వక్షస్థలమునందు విరసిల్లుచున్న ఆ మరకత మణితో కూడి ఉన్నటువంటి ఆ మరకత మణి సదృశ్యములైనటువంటి ఆ స్తన వైభవములను ధ్యానించాలి ముని అంటూ చెప్పిన, అంటే భక్తుడు అనేటువంటి, అది శుభ్రమైన మణిహారముల శ్వేత కాంతులతోడను తేజరిల్లుచున్నది. దివ్యమైన అట్టి శ్రీహరి యొక్క, ఆ దేవదేవుడి యొక్క, ఆ నారాయణుడి, ఆ శ్రీకృష్ణ భగవానుడి యొక్క స్తనాలను ధ్యానించవలెను అంటూ మనకి నిన్నటి వరకు మనం చూసినటువంటిది. ఎట్లా అంటే భగవంతుని ఏ విధంగా ధ్యానించాలి అనేటువంటిది నిన్నటి వరకు మనకు ఆ కపిల భగవానులు వారు చెప్పినటువంటి విషయాలు. ఇంకా ఈరోజు శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి విషయం, వక్షో దివాస ఋషభస్య మహావిభూతేః పుంసాం మనోనయన నిర్వృతిమాదదానం కంఠం చ కౌస్తుభమణేరది భూషణార్థం కుర్యాన్మనస్య కిల లోక నమస్కృతస్య. ఇంకా చెప్తున్నారు, ఆ కపిల భగవానుడు తన జనని అయినటువంటి దేహహూతి ద్వారా ఈ మానవాళికి చెప్పబడినటువంటి ఆ కపిల భగవానుల వారి యొక్క ఉపదేశములు చెప్తూ, ఆ విధంగా ఇంతకు ముందు మనం మననం చేసుకున్నటువంటి, ఒకసారి తిరిగి పునరాలోచనం చేసుకున్నటువంటి ఆ అంశాల పిదప ఇంకా చెప్తున్నారు కపిల భగవానుడు. పిదప యోగి అంటే అనంతరము యోగి మహాలక్ష్మికి ఆవాస స్థానమగు భగవానుని వక్షస్థలాన్ని ధ్యానింపవలను అంటే చెప్తున్నారు. అంటే అనంతరము, ఇంతకు ముందు చెప్పినటువంటి విషయాల అనంతరము భక్తుడు, అంటే యోగి అనేటువంటి వాడు, భక్తి యోగి ఆ పురుషోత్తముడు అయిన శ్రీకృష్ణ భగవానుని వారి యొక్క, ఆ శ్రీహరి యొక్క వక్షస్థలాన్ని ధ్యానించవలెను. మరి ఎటువంటి వక్షస్థలము అది? మహాలక్ష్మికి ఆవాస స్థానమైనటువంటి ఆ వక్షస్థలాన్ని ధ్యానింపవలను అని చెప్తున్నారు. మరి అది అంటే ఆ దేవదేవుని వక్షస్థలము మనసునకు దివ్య ఆనంద కారకము, నేత్రములకు పూర్ణ సంతుష్టి అయి ఉన్నటువంటిది. మరి ఎటువంటిది అంటే అది సకల లోక సంపదలకు కారణచితమైనటువంటి ఆ లక్ష్మీ నివాసమైనది. మరి అది కొత్త రకమైనటువంటి వైభవముల చేత సకల మానవాళి మనసులను, నేత్రములను పరమ వశింపచేయునటువంటి తేజో నిధానము అది అని చెప్తూ ఉన్నారు. అటువంటిది అయి ఉన్నది ఆ భగవంతుడి యొక్క వక్షస్థలము, ఆ దేవదేవుని యొక్క వక్షస్థలము, ఆ శ్రీహరి యొక్క వక్షస్థలము అటువంటిది. ఆ దేవాది దేవుడైన కృష్ణ భగవానుల వారి యొక్క వక్షస్థల వైభవాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, పిమ్మట యోగి అఖిల లోక వంద్యుడగు దేవదేవుని కంఠభాగమును తన మనసునందు ముద్రించుకొనవలెను. ఇక
ఆ వక్షస్థలము తర్వాత యోగి అనేటువంటి వాడు మరి ఆ అఖిల లోకమునకు వంద్యుడైన ఆ పురుషోత్తముని పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ దేవదేవుని ఆ శ్రీహరి యొక్క కంఠ భాగమును తన మనసునందు ముద్రించుకోవాలి, మనసు యందు ధ్యానించాలి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, అతని వక్షస్థలముపై వ్రేలాడు కౌస్తుభ మణి సౌందర్యమును అది వృద్ధి చేయుచున్నది. ఇక్కడ ఎంతటి ఉపమానము కపిల భగవానులు వారు చెప్తున్నారో, ఆ స్వామి ధరించినటువంటి ఆ దేవదేవుడైన శ్రీకృష్ణ భగవానుడు ధరించినటువంటి కౌస్తుభ మణి కాంతులకు వన్నెలు చిన్నెలు దిద్దినట్లుగా మనం చెప్తుంటాంగా, బయట వన్నెలు చిన్నెలు దిద్దినట్లుగా ఆ కంఠము ఆ వక్షస్థలంలో వేలాడుచున్నటువంటి ఆ కౌస్తుభ మణి సౌందర్యాన్ని పెంచింది అని చెప్తున్నారు ఇక్కడ. అంటే మణిని ధరించడం వల్ల భగవానుని కంఠం వెలుగొందుతుంది అని చెప్పట్లేదు ఇక్కడ. చూడండి ఎంతటి ఉపమానం ఇక్కడ ఇస్తున్నారో. మణికే ఆ భగవంతుని యొక్క కంఠంలో అది వేలాడడం వల్ల మరి భగవంతుడి యొక్క దివ్యమైనటువంటి సౌందర్యం అది. సో అందుకే ఇక్కడ చెప్తున్నారు, అతని వక్షస్థలముపై వ్రేలాడు కౌస్తుభ మణి సౌందర్యమును వృద్ధి చేయుచున్నది. ఏంటది వృద్ధి చేయుచున్నది? ఆ భగవంతుడి యొక్క కంఠం. అందుకే ఇక్కడ చెప్తున్నారు, ఆ భగవానుడు ధరించినటువంటి కౌస్తుభ మణి కాంతులకు, అది కూడా దివ్యమైనటువంటిది, ఆధ్యాత్మికమైనది. ఇంతకుముందు శ్లోకాల్లో చెప్పినటువంటి భగవంతుడు ధరించిన ప్రతిదీ కూడా ఆధ్యాత్మికమైనది. ఎందుకంటే ఆ భగవంతుడిదే ఆధ్యాత్మికం, అన్నీ కూడా పూర్ణమైనటువంటిది. మరి అటువంటి కౌస్తుభ మణి కాంతులకు ఇంకా వన్నెలు చిన్నెలు దిద్దినట్లుగా ఇక్కడ కొంతమంది చెప్తుండే ఆ ఉపమానాల్లో పోల్స్తూ చెప్పబడినట్టు ఆ భగవానుడి యొక్క కంఠము ఇక్కడ ఉన్నది అని చెప్తూ ఉన్నారు. అంటే ఆ భగవానుడి యొక్క కంఠం ద్వారానే ఆ కౌస్తుభమని మరింత శోభాయమానం, అదే శోభాయమానకమైనది, ఆధ్యాత్మికమైనది. అది ఆ భగవంతుడు. మనం అప్పుడప్పుడు కూడా భౌతిక జగత్తులో కొన్నిసార్లు ఎవరినైనా అందాలను పొగుడుతూ ఉన్నప్పుడు ఏదైనా ఒక వస్తువు ధరిస్తే ఆ వస్తువు వల్ల వారికి అందం వచ్చిందని చెప్పకుండా, ఎందుకంటే వాళ్ళే సహజంగా అందమైనటువంటి వాళ్ళుగా ఉన్నప్పుడు వాళ్ళు ఏదైనా ఒక హారాన్ని ధరించినప్పుడు, లేదా స్త్రీలైతే ఏదో శారీని ధరించినప్పుడు కానీ చెప్తుంటారు, చీరకే అందం వచ్చింది, అలా చెప్తూ ఉంటుంటారు కదా. సో ఇక్కడ మనకి ఆ కపిల భగవానుడు ఎంతటి వర్ణన, అంటే ఉపమానం ఇక్కడ మనకి ఇవ్వబడినటువంటిది. సో ఆ విధంగా ఇక్కడ ఆ స్వామి ధరించినటువంటి కౌస్తుభ మణి యొక్క కాంతులను వృద్ధి చేస్తూ ఉన్నటువంటి కంఠము కనుక ఆ దేవదేవుని వక్షస్థలమును, అద్భుతమైనటువంటి ఆ కంఠ ప్రదేశమును హృదయమున నిలుపుకొని భక్తి శ్రద్ధలతో భక్తుడు యోగి ధ్యానించాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి విషయం. అదే విషయాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ మరి ఆ శ్రీమన్నారాయణుడు అయినటువంటి శ్రీహరి యొక్క వివిధ శక్తులు, అంటే సృష్టి కానీ, స్థితి కానీ, లయార్థం, భగవంతుడు ఆ విష్ణు భగవానుడు 3 రూపాల్లో మనకి విష్ణువుగాను, బ్రహ్మగాను, శివుడుగాను, సృష్టి స్థితి లయక, అంటే బ్రహ్మ, విష్ణువు, శివుడుగా పనిచేస్తుండేటువంటిది మనకు ఉపనిషత్తులలో తెలియచేయబడినటువంటి. అదే విధంగా మరి అటువంటి ఆ శక్తులన్నీ కూడా భగవంతుని యొక్క వక్షస్థలంపై నిక్షిప్తమై ఉన్నాయి అని చెప్తున్నారు. ఆ భగవంతుని యొక్క పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవానుడి యొక్క వక్షస్థలము సకల లోకాల సంపదలకు కారణమైనటువంటి లక్ష్మీదేవి యొక్క ఆవాస స్థానము. ఎందుకంటే ఆ భగవానుడు సర్వశక్తి సంపన్నుడు. మరి ఆ శక్తే మహాలక్ష్మిగా, సర్వశక్తులకు నిధి అయినటువంటి మహాలక్ష్మిగా ఆ భగవానుడి యొక్క వక్షస్థలంలో, ఇంకో రకంగా చెప్పాలంటే మరి ఆ లక్ష్మీమాత ఏమో భగవానుని యొక్క పాదాలను తన వడిలో పెట్టుకొని ఆమె కోమలమైనటువంటి ఆ చేతులతో ఆమె సేవలు చేస్తూ ఉంటుంది. మరి అటువంటి ఆమెను ఆ భగవానుడు తన యొక్క వక్షస్థలంలో ఉంచుకున్నటువంటి విధంగా కూడా చెప్తూ ఉంటుంది. సో ఇక్కడ అదే ఇక్కడ చెప్పబడుతుంది.
ఆ శక్తే మహాలక్ష్మిగా సర్వశక్తులకు నిధి అయినగా ఆమె ఆ భగవానుడి యొక్క దివ్య వక్షస్థలంలో విలసితమై ఉన్నటువంటిది. సో మరి ఆ భగవానుడి యొక్క అటువంటి వక్షస్థలాన్ని ధ్యానించడం వల్ల యోగి అష్టసిద్ధులను, అన్ని సిద్ధులను అతడు సాధించగలడు అని చెప్తున్నారు. అలాగే ఇంకా ఆ తర్వాత కంఠమునకు చేరినప్పుడు శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, భగవానుని కంఠ భాగపు సౌందర్యము అంటే ఇక్కడ భగవంతుడి యొక్క కంఠము ఎంతటి సౌందర్యవంతమైనదో ఇక్కడ చెప్తూ ఉన్నారు. అందుకే పరమ సౌందర్యవంతుడు, సంపూర్ణమైన సౌందర్యము ఆ భగవంతుడు, అందుకే భగవానుడుగా కీర్తించబడినటువంటి వాడు. సో అందుకే ఇక్కడ చెప్తున్నారు, కంఠభాగపు సౌందర్యము కౌస్తవ మణి సౌందర్యమును ఇనుమడింపచేసినది. కౌస్తుభ మణి కాంతులకు అది ఇంకా వన్నెలు దిద్దినట్లుగా ఉన్నటువంటిది. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తున్నారు, అది కంఠభాగ సౌందర్యమును పెంచుటకు బదులుగా, అంటే కంఠంలో ధరించడం వల్ల కంఠానికి అందం వచ్చింది అని చెప్పడం లేదు. ఇక్కడ కంఠంలో పెట్టుకోవడం వల్ల ఆ వస్తువుకే కంఠం వల్ల అందం వచ్చింది, అది ఇంకా సౌందర్యవంతంగా అది కాంతులు విరజిల్లుచున్నది ఆ కంఠం వలన అని చెప్పబడినటువంటి. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు, దేవదేవుని కంఠభాగమున విలసితమై ఉన్న కారణంగా ఆ మణియే పరమ సుందరంగా తయారైంది అని చెప్తున్నారు. అంటే కంఠంలో మణి ధరించడం వల్ల కంఠం సౌందర్యంగా అయింది అని చెప్పడం లేదు. సో మణి కాంతివంతంగా ఆ కంఠంలో ధరించుకోవడం వల్ల, ఆ భగవానుడు ధరించడం వల్ల దానికి ఆ విధంగా పెరిగింది. అందుకే అటువంటి కంఠ భాగాన్ని యోగి ధ్యానించవలెను అని చెప్తున్నారు. అలాగే శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి మరొక ముఖ్యమైనటువంటి అంశం ఏంటంటే, ఇక్కడ ఆ విధంగా మనసును స్థిరపరచుకోగలిగినటువంటి యోగులు, వారికి ఉన్నటువంటి ఆ గొప్ప అవకాశము, మనసులో ఆ విధమైనటువంటి శ్యామ సుందరమైనటువంటి ఆ నీలి మేఘశ్యామ వర్ణముడు అయినటువంటి ఆ భగవానుడి యొక్క రూపాన్ని వారు చేసుకోగలరు. మరి సాధారణ మందమతులమైనటువంటి భక్తిలో పురోభివృద్ధి చెందని మనలాంటి వాళ్ళ కోసం మరి మనము నిత్యము ఆలయ దర్శనం చేసుకోవాలి. ఆ ఆలయంలో ఉన్నటువంటి శ్యామ సుందరమైనటువంటి మరి ఆ భగవంతుని యొక్క దివ్య రూపాన్ని చరణార పాదపద్మాల చరణార నిందము నుండి కంఠం వరకు, అంటే ముఖం వరకు క్రమక్రమంగా చూస్తూ పోవాలి అనేటువంటి విషయాన్ని. సో మరి అందుకే మనం ఆ విధమైనటువంటి స్థితిని మనం దర్శించుకోలేము కనుక మనసులో మనము ఎదురుగా ఉండేటువంటి ఆ అర్చా విగ్రహాలు, శ్రీ విగ్రహాల ముందు నిలబడి ఆ భగవంతుణ్ణి ధ్యానించుకోవాలి అని చెప్తున్నారు. సో ఏ విధంగా అయితే ఇప్పుడు కపిల భగవానులు వారు చెప్తున్నటువంటి యోగి ధ్యానించేటువంటి ఫలితాన్ని పొందుతారో, మరి అదే ఫలితాన్ని శ్రీ విగ్రహం ముందు ఎదురుగా, అంటే ఆలయానికి వెళ్ళి ఆలయంలో ఆ భగవానుని దర్శించుకున్నటువంటి, మరి అందుకే కొంతమందికి ఆలయాలకు వెళ్ళి ఈ కలియుగంలో మనకి ఆలయాలకు వెళ్ళి ఆలయాల్లో ఆ శ్రీ విగ్రహాన్ని దర్శించుకునేటువంటి అవకాశం తక్కువగా ఉండేటువంటి జనులకు మనకి మన ఇస్కాన్ సంస్థలు, ముఖ్యంగా మనకి శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు నుండి మనకి రోజు కూడా ఆ దర్శనం, భగవానుడి యొక్క దివ్య రూపాలను ఎంతో సౌందర్యంగా, ఇప్పుడు ఉన్నటువంటి కొత్త ఆలయంలో మనం మంగళూరుకి వెళ్ళినట్లయితే ఎంత అసలు అక్కడి నుంచి కదలబుద్ధి కానటువంటి సౌందర్యంగా ఆల్టర్ తయారైంది. ఇప్పుడు మన భక్తులు ప్రతి ఒక్కరు కూడా మంగళూరు ఆలయాన్ని దర్శించుకోవాలి. ఇప్పుడు ఆ రాధా గోవిందులు ఎంతటి దేదీప్యమానంగా వెలుగుతూ ఉన్నారంటే, ఫస్ట్లో ఆలయంలో మొదటి దర్శనం అని పెట్టి ఉంటారు కదా, అక్కడ ఫోటో తీస్తున్నటువంటిది నేనే కనపడుతూ ఉంటుంటాను, మాతాజీ పెట్టారు. సో ఆ తొలి దర్శనం కూడా మేము చేసుకున్నటువంటి వాళ్ళు, అక్కడికి వచ్చినటువంటి అందరూ కూడా, భక్తులందరూ కూడా ఎంతో ధన్యులుగా చెప్పవచ్చు. సో మరి ఆ భగవంతుడు, ఆ రాధా గోవిందులు ఎంత మనం రోజు అదే చూసినాయి కదా, అంటే ఎంతటి అలంకారం చూస్తూ ఉంటే ఇంకా ఇంకా ఆ అలంకారంలో భగవంతుని యొక్క వస్త్రాలు అవి మనకు ఎంతో దేదీప్యమానంగా కలుగుతుంది. సో అలా ఆలయాలకు వెళ్ళలేనటువంటి, ఎందుకంటే ఈ డైలీ లైఫ్లో మనకి కలియుగంలో మనకున్నటువంటి సమయాలతో యుగ ధర్మమే అలాంటిది కనుక, సో అన్ని ఆలయాల్లో కూడాను ఆ విధంగా దర్శనం మనకి ఇస్తూ ఉంటుంటారు, మిగతా అన్ని దర్శనాలలో కూడా.
ఆలయాలన్నిటిలో కూడా మంగళూరు నుంచి ఇస్తాము, అలాగే వరంగల్ నుంచి వీటిలో కూడా ఇస్తూ ఉన్నారు. అన్ని ప్రతిదీ కూడా మాయాపూర్ నుంచి కూడా మనకి వస్తూ ఉంటుంటాయి, మీరు సబ్స్క్రైబ్ చేసుకుని ఉంటాయి. సో ఆ విధంగా భగవంతుణ్ణి దర్శించుకున్నటువంటి, అంటే ఆ శ్యామ సుందర శ్రీ విగ్రహాలను దర్శించుకున్నటువంటి వారికి అదే ఫలితాలను, ఆ యోగి పొందేటువంటి ఫలితాలను పొందుతారు అనేటువంటి చెప్తున్నారు. కనుక మరి భక్తిలో అంటే మనసుని స్థిరపరచుకొని, ఇంకా మన మనసులో ఈ మలినాలు తొలగిపోకుండా ఉన్నాయి. ఇంకా మనం ఆ చాంటింగ్ చేయడం వల్ల కొంతగా తొలగిపోతుంది, కానీ ఎంత చేద్దామన్నా కొంత ఆటంకాలే కలుగుతూ ఉన్నాయి భగవంతుని నామస్మరణ చేయడానికి. మరి అలా ఉన్నటువంటి అందుకే అవకాశం వీలున్నంత వరకు, వీలైనప్పుడల్లా దగ్గరలో ఉన్నటువంటి ఇస్కాన్ మందిరాలకు వెళ్ళి ఆ శ్యామ సుందరమైనటువంటి విగ్రహాలను దర్శించుకోవాలి అని చెప్తారు. సో అలా దర్శించుకోవడం వల్ల ఆ యోగి పొందేటువంటి ఫలితాన్ని భక్తుడు కూడా పొందుతాడు. రెండూ సమానమైనవే అని చెప్తారు. కాకపోతే యోగికి ఉన్నటువంటి సౌలభ్యం ఏంటంటే, అతడు మనసును స్థిరపరచుకున్నటువంటి కారణంగా కొంత పురోభివృద్ధి చెంది, భక్తిలో పురోభివృద్ధి చెంది, మనకంటే ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి కారణంగా అతడు ఎక్కడైనా ఉండి ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని తన మనసులో దర్శించుకోగలుగుతాడు. కానీ మనం దర్శించుకుందామంటే మనకి పక్కపక్కన ఉన్నటువంటి ఏవేవో వస్తూ ఉంటుంటాయి. కనుక మనం అలా చేయలేనటువంటి స్థితులలో కనీసం వారానికి ఒకసారైనా ఆదివారం, సండే ఫీస్ట్ అని చెప్తూ ఉంటాం ఇస్కాన్లో మనకి, ఆదివారమైన ఆలయాలకు వీలైనంత వరకు వెళ్ళి ఆ మందిరాల్లో ఉండే ఆ శ్యామ సుందర శ్రీ విగ్రహాలను దర్శించుకోవాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అందుకే ఉట్టిగా దర్శించుకోమంటే రారు అని చెప్పేసి సండే ఫీస్ట్ లాగా చెప్తూ ఉంటాం. మనకి అక్కడికి వెళ్తే ప్రసాదం కూడా ఇస్తారు. సో భగవంతుని దర్శనము, ప్రసాదం కూడా భక్తిలో ఎంతో పురోభివృద్ధి చెందడానికి మనకి దోహదపడేటువంటిది. కాబట్టి ఆలయానికి వెళ్ళిన ప్రతి ఒక్కళ్ళు కూడా ఆ భగవంతుని ప్రసాదం ఏది ఇస్తే అది తీసుకోవడానికి ప్రయత్నించండి. తీసుకోకుండా ఏదో అర్జెంట్ పని ఉంది, లేదా చప్పగా ఉంటాయి, రుచిగా ఉండవు ఇస్కాన్ వాళ్ళు వండేవి అని బయటకు రాకండి దయచేసి. అది భగవంతుని మహాప్రసాదం, భగవంతునికి అర్పించినటువంటి మహాప్రసాదం. ఎన్నెన్నో జన్మలలో మనం తయారు చేసుకున్నటువంటి పాపపు కొండలను హరించి వేసేటువంటి ప్రసాదం అది. కాబట్టి ఆ ప్రసాద విధానం ద్వారానే ఈరోజు భక్తిలో ఉన్నటువంటి, అంటే కొద్ది గొప్ప చేస్తున్నటువంటి ఈ భక్తి దాని ద్వారానే నాకు లభించింది. నేనైతే అదే చెప్పుకోగలను. అంటే అంతకు ముందు కూడా ఉంది, కానీ మధ్యలో ఆటంకాలు ఏర్పడి నేను బయటకు వచ్చినటువంటి వాడిని. మళ్ళీ ప్రసాదం ద్వారానే తిరిగి ఆలయానికి చేరుకున్నటువంటి వాడిని. సో ఇది కూడా అదే. సో కాబట్టి అలాంటి ఎంతో మందమతులు, దౌర్భాగ్యులైనటువంటి పతన జీవులనేది ప్రసాదము మార్చగలిగింది. సో కాబట్టి ప్రసాదాన్ని, భగవంతుని యొక్క ప్రసాదాన్ని నిర్లక్ష్యపరచకండి. హరే కృష్ణ. సో అందుకే శ్రీల ప్రభుపాదుల వారు దేవాలయాలకు వెళ్ళనంత వరకు కూడా భగవద్ రూపాన్ని చూడజాలము. అందుకే శ్రవణము ద్వారానైనా, దర్శనము ద్వారానైనా, అందుకే మనకి అక్కడికి ఆలయానికి వెళ్తే శ్రవణాన్ని విధానం చేస్తూ కీర్తనం చేయడము, అలాగే కొన్ని ఆ హరికథ చెప్పడం ఒక టైంలో ఉంటుంది. ఒక్కొక్క ఆలయంలో ఒక్కొక్క టైంలో చెప్తూ ఉంటుంటారు. కొన్ని ఆలయాల్లో 8 గంటల నుంచి భాగవతం ఉంటుంది, కొన్ని చోట్ల 9 గంటలకి ప్రవచనాలు ఉంటాయి, కొన్ని చోట్ల 10 గంటలకి, కొన్ని చోట్ల సాయంత్రం ఉంటుంది. ఎలా ఉంటే అలా వీలైనటువంటి సమయాల్లో ఆ శ్రవణం ద్వారా, దర్శనం ద్వారా, ధ్యానం ద్వారా మనం ఏదైతే అనుకుంటున్నామో అన్నిటి ద్వారా కూడా, ఇవన్నీ అంతిమ లక్ష్యం ఏంటి? పరమగమ్యము ఆ భగవంతుని, ఆ శ్రీకృష్ణ భగవానుని యొక్క దివ్యమైన శ్యామ సుందర రూప, ఆ దివ్య రూప దర్శనమే కదా. ఇక అంతకు మించినటువంటిది ఏముంది? సో కాబట్టి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, అందుకే శూన్యమందో లేదా నిరాకారమందో అనేటువంటి ప్రశ్నే లేదు అని చెప్తున్నారు. కాబట్టి మందిరాన్ని దర్శించుకొని వాడైనా, ధ్యానంలో ఆ భగవంతుణ్ణి దర్శించేవాడైనా, లేదా ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఇంకా గొప్ప అవకాశాన్ని మనకు చెప్తున్నారు. అందుకే మీరందరూ కూడా ఉదయం ఎన్నెన్నో పనులు, ఎంతో ఇంట్లో పిల్లల్ని సర్ది కాలేజీలకు, స్కూళ్ళకు పంపించాల్సింది, లేదా ఉద్యోగాలు చేసేటువంటి వాళ్ళు మీరు వెళ్ళాల్సినటువంటి స్థితిలో ఉన్న, కనీసం ఆన్లైన్లోకి వచ్చి ఇక్కడ మీరు ఆన్ చేసి మీ పనులు మీరు చేసుకుంటూ అయినా వింటూ ఉన్నారు.
ఒక్కొక్కసారి డిస్టర్బ్ చేస్తున్నారు, దానికి బాధ అనిపిస్తూ ఉంటుంది. కానీ ఏం కాదు, పర్వాలేదు. ఏంటంటే ఆ భగవంతుణ్ణి గురించి కొంచెం ఏమాత్రం వినాలన్న ఆతృతతో మన బాతాజీ చెప్పారు, ఆతృతతోనైనా వస్తూ ఉన్నారు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, శ్రీమద్ భాగవతము భగవద్గీత వంటి శాస్త్రముల నుండి ఆ భగవంతుని యొక్క రూపాన్ని ఈ విధంగా భాగవతం క్లాస్కు రావడం వల్ల ఈ కృష్ణుడు ఈ విధంగా ఉన్నాడు, ఆ పరమేశ్వరుడు ఈ విధంగా ఉన్నాడు అని మనం ఆలోచించగలిగేటువంటి శక్తి అన్న మనలోకి వస్తుంది, ఆలోచన అన్నా వస్తుంది మనకి. అలాగే భగవద్గీత వంటి శాస్త్రాలను చదవడం వల్ల ఆ భగవంతుని యొక్క రూపాన్ని మనం దర్శించుకోవచ్చు. మరి అందుకే శ్రవణం చేయివాడైనా సరే ఎల్లరకు భగవానుడు దివ్యానందాన్ని వసుకుతాడు అని చెప్తున్నారు. అంటే భాగవతము భగవద్గీత వంటి వాటిలో క్లాసులలో విన్న వాళ్ళకు కూడా ఆ భగవంతుని యొక్క దర్శన భాగ్యం కలుగుతూ ఉంది అని చెప్తున్నారు. అలాగే భక్తికి సంబంధించిన నవవిధ భక్తి మార్గాలు అని చెప్తాం కదా, 9 రకాలైనటువంటి విధానాలలో స్మరణము ఒకటి. కాబట్టి యోగులు ఆ స్మరణ విధానము నుండి లాభమును పొందగా భక్తులు శ్రవణ కీర్తనములు అనేటువంటి ఆ ప్రత్యేక లాభాన్ని పొందుతూ ఉంటారు అంటూ మనకి ఇక్కడ ఇస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ.